자! 지금 위치가 맞아. 여기가. 기다려 기다려. 맞아 안 맞아. 천천히 내려. 지금 그 위치에 내려. 그냥 돌았으면. 돌았으면 천천히 내려. 밀고 나가지 말고 몸만 돌아서. 천천히 돌아서. 천천히 너무 쫓아가잖아. 내려. 거기서 돌아서 끼면 된다니까. 내려. 내려. 자! 출동. 방금 봤을 거야. 스윙 속도가 빨라 안 빨라. 볼보다 더 빠르잖아. 봐봐. 떨어지는 걸 여기서 끌지 말고 여기서 이 정도에서 덮어준다고 생각해. 위에서 덮어준다고 생각해. 떨어지는 걸 보고 있다가. 늦게 출발해서 그 다음에 떼. 그리고 이걸 끌지마. 어. 그 다음에 떨지마. 더. 자. 낱개시. 더. 힘 빼야 돼. 힘 빼야 돼. 힘 빼야 돼. 자. 봐봐. 자. 가봐. 돌아서. 자. 여기서 당겨. 당겨. 여기. 가볍게 당겨야지. 볼 속도 봐. 여기 볼 속도 봐. 볼 속도 봐. 또. 놔봐. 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 당겨. 천천히. 볼 속도 맞춰야지. 그래. 볼 속도 맞추면 당겨. 당겨. 더. 더. 천천히. 당겨. 더. 힘들건. 여기. 볼 때릴 때 천천히 당겨. 잡는 거야. 여기. 아. 여기. 이렇게 맞는 거야. 여기. 봐봐. 내가 때려. 나켓이 가게. 만들어줘. 그렇잖아. 이게 가서. 빠질 때. 잡는 거야. 그런데. 먼저. 맞춰. 맞추려고 그래. 자. 팔 펴고. 자. 여기에서. 이 거리는 다 맞아. 여기도 맞을 것이고. 여기도 맞을 거고. 여기도 맞아. 그러면은 여기에. 이 정도에. 이 정도에. 이 정도에 떨어질 거야. 그러면은. 힘 다 빼고. 어깨 힘 빼고. 그냥 편하게 툭 던져줘. 그 거리 봐. 다시. 위치 봐봐. 던져. 더. 저지. 던져. 그걸 일부러 꺾어내려고 하면 안돼. 뒤에서부터 천천히. 뒤에서 당겨. 나켓이 당겨야 돼. 당겨? 나켓이. 아프면 헤드를 당겨줘야 돼. 헤드 당겨 봐. 지금 힘 들어가. 안 들어가. 저거. 힘 다 빼고. 천천히 당겨. 너 오톤데. 무릎을 넣어봐. 진짜. 보여줄게. 몸이. 이렇게 돼. 몸이. 이렇게 돼. 몸에 힘 다 빼고. 떨어지면은. 몸에 힘 다 빼고. 떨어지면은. 내려온다. 이렇게 해야 되는데. 힘을 너무 꽉 주고 있잖아. 힘 빼. 천천히 내려. 더. 높아. 높아. 조금 더 더 기다려 봐 봐. 무조건 맞을 거야. 여기 돌아서서 이렇게 앞으로 펴 봐. 돌아서서 몸이. 몸이 돌아서서. 아니. 스윙을 하는데. 스윙을 해서 여기까지 이렇게 펴보라고. 수돗. 거기까지야. 거기다 던질 거야. 봐서. 던져. 힘 빼. 던져. 몸에 힘 다 빼고. 쭉. 더. 힘 빼. 던져. 던져. 그 위치 아니면 안 맞아. 절대. 자. 기다려 봐. 자. 그럼 혹시 타점이 높아. 낮아. 본인 타점이 거기야. 그럼요. 쫓아가잖아. 지금 볼 자체를 쫓아간다. 그 타점을 몰라. 그 타점 좀 전에 타점 있잖아. 거기 지목했던데. 거기서 천천히. 돌아. 그지? 힘 빼고 천천히 내려. 그지? 볼을 천천히 가지고 내려가. 천천히. 지금도 쏙 더 빠르잖아. 그지? 자. 천천히 내려. 자. 다시. 천천히 내려. 네? 자. 내려. 자. 천천히 내려야 했죠. 때릴라니까. 천천히. 더. 차지. 그지? 자. 잡어. 잡어. 다쳐잉? 응. 다칠 거야. 힘 다 빼잉? 들어. 힘 다 빼. 힘 빼. 힘 빼. 자. 그냥 던져. 여기. 힘 빼. 힘 빼봐. 자. 지금 위치가 맞아. 여기가. 아. 던져요. 기다려. 기다려. 맞아? 안 맞아? 봐봐. 어. 맞잖아? 네. 힘 빼. 어. 어. 그냥 편하게. 자. 내려. 천천히. 너무 빨리 꺾어버리니까. 자. 잘 좀 던져주세요. 천천히. 거잖아. 자. 이거 먼저. 천천히. 네. 천천히. 네. 더. 어깨 힘 빼고. 여기. 지금 어깨가 좀 불편하잖아. 네. 자. 천천히 내려. 어깨 좀 불편하죠? 네. 자. 지금도 불편할 건데? 불편하네. 이게 올라가잖아. 그러면 힘을 많이 썼다는 소리잖아. 네. 그러면은 타점을 좀 내려봐봐. 타점을 내려봐봐. 자. 타점을 내려봐봐. 자. 힘 빼고 타점을 내려봐봐. 더. 앞에. 내려. 지금은. 지금. 지금도 쩍 올라가고. 그치? 이게 지금 어깨 스윙이야. 어깨. 이게. 이게 쫓아다닌다. 그러니까. 이건 그냥 놔두고. 그냥. 안 되면은. 여기서. 떨어지면 그대로 내려야 돼요. 그런데 지금. 이게. 이게 움직여. 다켓이. 이게 내려오는 게 아니고. 이게 움직인다. 자. 힘 빼고. 던져. 맞추려고 나가지 말고. 주춤주춤해 봐. 왜 자꾸 가려고. 가만히 있어. 가. 자. 가. 힘 빼고. 더 빼. 쫓아가잖아. 쫓아가니까 그래. 내 타점을 정해놓고 가면 되는데. 이걸 빨리 높은 데서 해야 된다고 생각하니까 올라가. 조금 더 드려야겠다. 응. 끈을 내려. 끈을 빼고. 가. 들어봐. 그대로 갈 거야. 그대로 가. 가. 내려. 그렇지. 그대로 가. 떨으니까 내려. 그렇지. 아. 영광입니다. 마지막 레슨 잘 받았습니다. 감사합니다. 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 고맙. 쪽あります. 감사합니다. 수요. IL